สวัสดีครับ พี่น้องสุผู้สุคนครับ ตอนนี้อยู่ที่งานนะครับ พามาดูว่าเมื่อคืนเราเจอฝนกันนะครับ แบบมาแบบบ่ได้ตั้งตัวเลยครับพี่น้อง อุปกรณ์บางอย่าง ชุดเต้น ชุดอะไร หัวคนอย่างเงี้ย เปียกหมดเลยครับ ตากฝน ต้องตากใส่แดดนะครับ ดีที่มาฮอดงานนะเป็นเดิ่นแล้วก็มีแดด ชุดแดนเซอร์ ชุดหยังก็เปียกเบิดครับ เมื่อคืนนี้เอาหยังบ่ทันเลย อยู่หมอชิตมาแบบพรึมเทื่อเดียว เมื่อคืนไม่สบายนะครับ ปวดท้องก็เลยแบบไม่ได้ไปถ่ายคลิปน้อง เดี๋ยวเฮาย่างไปเต็นท์ก็บ่ได้ถ่ายครับ ย่างไปเต็นท์น้องก็พ่อๆ แม่ๆ หลาย ก็เลยเกรงใจเพิ่นครับ ก็เลยบ่ได้เข้าไปถ่าย แต่งตัวก็บ่เรียบร้อยเลย เป็นไงแต่ละคน เปียกหมดเลยครับ ตากคนตากอะไร มันเป็นช่วงเพลงบอสพอดีนะครับ มันก็เลยแบบว่าก็อาจจะเปียกไม่ค่อยเยอะ เป็นแค่บางส่วน น้องๆ ก็ตื่นมาตากของกันครับ เพราะว่าชุดเต็นท์ก็เปียก บางคนก็เอาหยังบ่ทันครับ ย้ายของไว้ ย้ายชุด ย้ายหยังไว้ เต็นท์หมอลำกะเปียกหลาย ของเปียกหลายครับเมื่อคืน ตาก โอ้ย นี่ไง มีโค้กพอดีเลย ลางานได้ไหม มีไหมอ่ะ จะไปเที่ยวงานใหม่ ไม่มีน้ำโค้กกินเลย นี่ครับ ตากมาจนฮอดฝั่งพี้เลยเด้อครับ ชุดเต็นท์ เปียกหมดเลย แอดฝากบอลเลยเด้อ จ่มหยัง จ่มหยัง จ่มตะมาฮอดคุณตัวผิดกา มันบ่ได้หน้าที่ มันเป็นเวรเป็นกรรม ใส่เวรใส่กรรมต่อไป เออ ให้บอกให้สั่งไว้หลาย ป๋าเนี่ยถ้ามีคนเอาพี่กล้าว่า ไปตากของก่อนพี่น้อง เจ๊ปอจ่มแล้ว ปอใส่จ่มแล้ว เปียกเบิด อิหยังก็เปียก สาด ผ้าสแลมอิหยังเปียกเบิด กะต้องมาตากนะครับ น้องๆ ก็พากันตากชุดตากหยังกัน สวัสดีค่ะ มาถ่ายให้แหน่จักคราว นี่นะคะ เราจะพาไปเดินดูรอบบรรยากาศโดยรอบนะคะ ของงานวันนี้นะคะ นี่พี่ๆ คอนวอยก็กำลังตั้งเต็นท์นะคะ เมื่อยบ่อ้าย นี่นะคะ ก็ตากชุดตากเอย อันนี้พื้นที่กว้างนะคะ กว้างขวางเป็นแบบเลิศนะคะ นี่ ท้องฟ้าปลอดโปร่งนะคะ วันนี้ บอกมันไม่ได้คุ้มทั้ง เนี่ย หนู ตากของนั่นล่ะ งดเงี่ยนก่อนนะคะ เวลานี้ตากของก่อน งดเงี่ยนก่อน นี่นะคะ นี่นะคะ พายุดกล้อง ครูการลำเพลินออฟฟิเชียลนะคะ ล่างนะคะ บรรยากาศโดยรวม แซ่บอยู่บ่ จักบาทนะ ยามมือ ดูอันนี้ ว่าจะหลอด นั่นเด้ อีหยัง เออ ห้องน้ำ ผ้ากันหนาว อีหยังบ่ในยูทูบ ก่อน ถ่ายไปค่ะ ถ่ายบรรยากาศตากชุด ถ่ายอยู่ อันในคลิปมันบ่ได้กินเนาะ คันแบบเปิดรับกิน ถ้ากินเข้าคลิปได้ก็คือ พี่น้องจะได้กินแบบความโข หอมกระดอ ลูกเนี่ยลูกในรักกว่าเบาหลาย โอ๊ย เมื่อยเนี่ยเด้อ อยู่กับปอไซ เอาไปหน้าที่ หัวหน้าได้นี่ไม่ยกเลย กับสิ่งที่ฝัน มันว่าเป็นเรื่อง ยกไปโลด หอดลอกหลายๆ จังจมน่ะ ลุกไปวันนี้ หัวหน้าไปถึงไม่ยกไล่ ตัวไปเฮ็ดบ่เฮ็ดกันเพราะก่อน แล้วมันสูง ใส่ปะนี่ ตุ๊สูตีสีใส่กันว่าสัน ดูนะคะ เรามีกล้องนะคะพี่น้อง นี่นะคะ ฉลาดนะ พี่น้องคะ หยุด เอาเลยกล้อง ตอนอับประชาหลาดเลย นี่นะคะ จะเป็นปฏิกิริยาของ เออ เอฟซีได้เห็นว่าคู่ปอดไหนเป็นคนลง นี่ เมื่อคืนนี่ฝนตกบาดสุดท้าย จวดมากบัดหนึ่งพี่น้อง สวดมากบักแห้งหนึ่ง โอ้ย เอาอะไรก็ไม่ทันนะคะ ขนเอียงกะเปียกเบิด ตอนนี้เรากำลังตากขนเป็นที่เรียบร้อยแล้วนะคะ เพื่อให้น้องแห้งแล้วเราก็จะมาไดร์ให้ขนฟูสวยนะคะ นี่ก็จะเป็นเต็นท์ขนนะคะ เต็นท์ขนก็จะเป็นไต่ห่านค่ะพี่น้อง แต่ละคนแต่ละแผนกนะคะ ก็จะแดนเซอร์ก็เอาชุดมาตาก เพื่อจะให้บ่เหม็นอับ แม่นบ่แม่ มันเมียไม่โดนหรอ บ่เหม็นดอก ดูเบิ่งเอา ดมติล่ะ เฮ็ดหยังจ้า โอ้ย เมียนน้องก่อน โอ้ น้องงัวบ่ แม่ จ้า เออ มื้อนี้บ่ได้นอน บ่คันนอนอยู่ นี่นะคะ ก็จะเป็นบรรยากาศโดยรวม กับการสอดส่องแดนเซอร์นะคะ นี่ก็จะเป็นน้องบิวตี้ บิวตี้บล็อกเกอร์นะคะ เหมือนชายแท้สุดๆ ในวงนะคะ อันนี้เต็นท์ผู้ใดคะ เต็นท์แฟน ไอโรเบิร์ตบอ นี่นะคะ มาได้ใสน่ะ มาจากบนรถมา ชิไปอาบน้ำค่ะ อาบน้ำนะคะพี่น้อง เอ้ย อยู่สายล่า บรรยากาศโดยรวมวันนี้ แม่จักนาทีเนี่ย เอา 8 บอ เอาปิดคลิปไปนี่ เจอกันใหม่คลิปหน้านะคะ อย่าลืมกดติดตามค่าโฆษณาเป็นกำลังใจให้ช่องก้าด้วย บ๊ายบายค่ะ